రాజ్యసభ సాక్షిగా మోడీ జగన్మోహన్ రెడ్డికి సూపర్ పంచ్ ఇచ్చాడా? విశాఖ రైల్వే జోన్ అంశానికి సంబంధించి ఇప్పటి వరకు ఆంధ్రప్రదేశ్ ప్రభుత్వం స్థలాన్ని కేటాయించకపోవడంపై జగన్మోహన్ రెడ్డిపై మోదీ సీరియస్ అయ్యారా అంటే అవుననే సమాధానం ఇస్తున్నారు కొంతమంది రాజకీయ విశ్లేషకులు. ఇక ఇదే అంశానికి సంబంధించి మనతో మాట్లాడేందుకు ప్రముఖ రాజకీయ విశ్లేషకులు, ప్రముఖ సీనియర్ జర్నలిస్ట్ సిఎస్ రావు గారు మనతో ఉన్నారు. ఆయనతో మాట్లాడదాం. సార్ హాయ్ సార్. హలో కృష్ణ. సార్, రాజ్యసభ సాక్షిగా మోడీ జగన్కు సూపర్ పంచ్ ఇచ్చాడా? ఇప్పటి వరకు ఆంధ్రప్రదేశ్ విశాఖ రైల్వే జోన్కు సంబంధించి ఆంధ్రప్రదేశ్ ప్రభుత్వం స్థలాన్ని కేటాయించకపోవడం పైన మోడీ జగన్మోహన్ రెడ్డికి వార్నింగ్ ఇచ్చాడా అంటే ఏం చెప్తారు సార్? అంటే మోడీ వార్నింగ్ ఇచ్చాడని కాదు, కానీ కేంద్ర ప్రభుత్వం వార్నింగ్ ఇచ్చింది. రాజ్యసభ సాక్షిగా కేంద్ర మంత్రిగా ఉన్నటువంటి రైల్వే శాఖ మంత్రి అశ్విని వైష్ణవ్, కేంద్ర రైల్వే శాఖ మంత్రి అశ్విని వైష్ణవ్ ఒక రకంగా జగన్మోహన్ రెడ్డి అనే అతను నిర్లక్ష్యం ఎలా చేస్తున్నాడు విశాఖ రైల్వే జోన్ విషయంలో అనేది చాలా క్లియర్గా ఆయన చెప్పడం జరిగింది. ఏ విధంగా నిర్లక్ష్యం చేస్తున్నారు అనేది. ఏదైనా సరే బైఫర్కేషన్ చట్టంలో, విభజన చట్టంలో కేంద్ర సంస్థలు ఏవైతే ఉన్నాయో వాటన్నిటినీ ఇక్కడ నెలకొల్పాలంటే, ఆంధ్రప్రదేశ్లో నెలకొల్పాలంటే దానికి సంబంధించినటువంటి భూములు కానీ, మౌలిక వసతులు ఏవైతే వాటర్ కానీ, కరెంట్ కానీ, వీటన్నిటిని చూపించాల్సినటువంటి బాధ్యత రాష్ట్ర ప్రభుత్వం మీద ఉంటుంది. కానీ రాష్ట్ర ప్రభుత్వం ఏం చేస్తుంది? రైల్వే జోన్ ప్రకటించి రైల్వే జోన్కి శంకుస్థాపన చేసి దాదాపు ఏడాదిన్నర గడుస్తుంది. ఏడాదిన్నర అయింది. రైల్వే జోన్ కోసం చాలా రకరకాల పోరాటాలు చేశారు. విభజన చట్టంలో పెట్టినటువంటి రైల్వే జోన్ను విశాఖలో ఏర్పాటు చేయడానికి పెద్ద ఎత్తున అక్కడ విశాఖ రైల్వే జోన్ కావాలని చెప్పి పెద్ద ఎత్తున రైల్వే కార్మికులు పెద్ద ఎత్తున ధర్నా చేశారు. అసలు ఎట్టకేలకు కేంద్ర ప్రభుత్వం బైఫర్కేషన్ చట్టంలో పొందుపరిచినటువంటి దాని ప్రకారం విశాఖలో రైల్వే జోన్ పెట్టడానికి వాళ్ళు ఆల్రెడీ అంగీకరించారు. దానికి ఫండింగ్ కూడా కేటాయించారు. దాదాపు 161 కోట్లతోటి ప్రాథమికంగా పనులు ప్రారంభించడానికి శంకుస్థాపన కూడా చేసి ఏడాదిన్నర అవుతుంది. మిగిలిన దానికి నీకు భూములు కేటాయిస్తే తప్ప నీకు అది విశాఖ రైల్వే జోన్ పూర్తి కాదు. పూర్తి స్థాయిలో భూములు కేటాయిస్తే తప్ప. భూములు ఎవరు అక్విజిషన్ చేయాలి? భూ సమీకరణ ఎవరు చేయాలి? రాష్ట్ర ప్రభుత్వం చేయాలి. కానీ భూ సమీకరణ చేయలేక చేతులు ఎత్తేసింది జగన్మోహన్ రెడ్డి ఆధ్వర్యంలో ఉండేటువంటి ఆంధ్రప్రదేశ్ ప్రభుత్వం. మరి కేంద్ర సంస్థలు ఎలా రావాలి రాష్ట్రానికి? ఇదే చంద్రబాబు నాయుడు ఉన్నప్పుడు, చంద్రబాబు నాయుడు అధికారంలో ఉన్నప్పుడు 2014 నుంచి 2019 వరకు కేంద్ర సంస్థలు దాదాపుగా ఒక 70-80 వచ్చినాయి కేంద్ర సంస్థలు. ఇదే విధంగా ఇప్పుడు జగన్మోహన్ రెడ్డి ఏదైతే నిర్లక్ష్యం వహిస్తున్నారో అదే నిర్లక్ష్యం కనుక ఆ రోజు చంద్రబాబు నాయుడు కనుక నిర్లక్ష్యం వహించినట్టయితే ఎయిమ్స్ లాంటి సంస్థలు అసలు వచ్చిన్నాయా? ఎయిమ్స్ లాంటి సంస్థ అనేది ఇప్పటికీ కూడా తెలంగాణ రాష్ట్రానికి లేదు. తెలంగాణ రాష్ట్రం పోరాడుతుంది ఇన్ని వనరులు ఉన్నప్పటికి కూడా. కానీ ఎయిమ్స్ లాంటి సంస్థని తీసుకొచ్చుకున్నారంటే అప్పట్లో ఎన్ని సంస్థలు, దాదాపు 60-70 సంస్థలు వచ్చినాయి కేంద్ర సంస్థలు చంద్రబాబు నాయుడు టైంలో. అన్నింటిని తీసుకొచ్చారు. అప్పటికప్పుడు ల్యాండ్ అక్విజిషన్ చేశారు, ల్యాండ్ ఇచ్చేశారు, వాటర్ ఇచ్చేశారు, పవర్ ఇచ్చేశారు, ఫండ్స్ ఏదైనా కావాలంటే మ్యాచింగ్ గ్రాంట్స్ ఇచ్చేశారు. సో దాంతో మీకు మొత్తం కేంద్ర సంస్థలు అన్నీ వచ్చేసినాయి. కానీ ఇంకా మిగిలిపోయినటువంటి సంస్థలు ఇంకా చాలా ఉన్నాయి. వాటిని తీసుకురావడంలో జగన్మోహన్ రెడ్డి ఘోరంగా వైఫల్యం చెందారని చెప్పి మనం చెప్పచ్చు. సో ఎందుకు విమర్శిస్తున్నారు జగన్మోహన్ రెడ్డిని అని అంటే, ఇదిగో ఇలాంటివే. ఇప్పుడు మనం విమర్శించడం కాదు, కేంద్ర రాజ్యసభలోనే క్వశ్చన్ వేస్తే ఎవరు వేస్తారు? క్వశ్చన్ వేస్తే రైల్వే జోన్ ఎంతవరకు వచ్చిందని ఎంపీ రామ్మోహన్ క్వశ్చన్ వేశారు. తెలుగుదేశం పార్టీ ఎంపీ క్వశ్చన్ వేశారు. ఏంటి రైల్వే జోన్కు సంబంధించి ఎంతవరకు వచ్చింది, ప్రోగ్రెస్ రిపోర్ట్ ఏంటి అని క్వశ్చన్ వేస్తే రైల్వే శాఖ మంత్రిగా ఉన్నటువంటి వైష్ణవ్ చెప్పింది ఏంటంటే, అశ్విని వైష్ణవ్ చెప్పింది ఏంటంటే, రైల్వే జోన్కు సంబంధించి ఆల్రెడీ మేము ఫండ్స్ కేటాయించాము, ఆల్రెడీ పనులు జరుగుతున్నాయి, కానీ అక్కడ ల్యాండ్ ఎక్విజిషన్ జరగలేదు, ల్యాండ్ ఇవ్వలేదు రాష్ట్ర ప్రభుత్వం, కాబట్టి మేము స్పీడ్గా చేయలేకపోతున్నాము అని చెప్పారు. జగన్మోహన్ రెడ్డి యొక్క నిర్లక్ష్యం ఆ విధంగా ఉందని చెప్పి ఆయన చెప్పడం జరిగింది. అంటే నిర్లక్ష్యం అంటే అది వాళ్ళు ఇవ్వనందువల్ల మేము లేట్ చేస్తున్నామని చెప్తూ మొత్తం టోటల్గా కొన్ని వివరాలు చెప్పారు. 2014 నుంచి 2023 వరకు ఆంధ్రప్రదేశ్ అంటే విడిపోయిన తర్వాత 2014 నుంచి 2023 అక్టోబర్ నాటికి ఆంధ్రప్రదేశ్లో 3841 కిలోమీటర్లు, తెలంగాణలో 1923 కిలోమీటర్లు రైల్వే లైన్ విద్యుదీకరించాము అని చెప్పాడు అనమాట. అంటే రైల్వే ప్రోగ్రెస్ గురించి, తెలుగు రాష్ట్రాల్లో రైల్వే ప్రోగ్రెస్ గురించి చెప్తూ చెప్పారనమాట. అలాగే
గత 9 ఏళ్లలో దేశవ్యాప్తంగా పలు రాష్ట్రాల్లో మొత్తం 38,650 కిలోమీటర్ రైల్వే లైన్ను విద్యుదీకరించామని చెప్తూ మేము రైల్వే జోన్ ఆంధ్రప్రదేశ్లో ఏర్పాటు చేయాలనుకున్నాము, చాలా త్వరితగతినే పూర్తి చేయాలనుకున్నాము. కానీ రైల్వే జోన్ ఏర్పాటు చేయడానికి సహకారం అందించట్లేదు ఆంధ్రప్రదేశ్ ప్రభుత్వం, జగన్మోహన్ రెడ్డి ప్రభుత్వం అని చెప్పి చెప్పడం జరిగింది. ఇంతకన్నా ఘోరమైన అవమానం ఉంటుందా? మొన్నేమో ఇదే రాజ్యసభ వేదికగా చేసుకొని ఫండ్స్ని కట్ చేస్తారు, 4,000 కోట్ల రూపాయల ఫండ్స్ని రావాల్సినవి ఆయుష్మాన్ భవ, వీటికి ఆయుష్మాన్ భవ వెల్నెస్ సెంటర్లు వీటిని పెట్టడానికి ఆ కేంద్ర ప్రభుత్వంలో ఉండేటువంటి దాదాపు 7-8 సంస్థలు ఆంధ్రప్రదేశ్ ప్రభుత్వం మీద కంప్లైంట్ చేసినాయి కేంద్ర ప్రభుత్వానికి. అంటే ఆ సంస్థలు ఏమేంటి? వైద్య ఆరోగ్య శాఖ, పట్టణాభివృద్ధి శాఖ, ఇవన్నీ కూడా దాదాపు 5-6 సంస్థలు రాష్ట్ర ప్రభుత్వం మీద కంప్లైంట్ చేసినాయి కేంద్రానికి. పిఎంఓ ఆఫీస్కి కంప్లైంట్ చేసినాయి. ఏం చేసినాయి? జగన్మోహన్ రెడ్డి మన మార్గదర్శకాలను ఫుల్ఫిల్ చేయలేకపోతున్నాడు, బహుశా ఆ మార్గదర్శకాలను ఫుల్ఫిల్ చేయనందువల్లనే 4,000 కోట్లు ఆపేస్తున్నాము అని చెప్పి కేంద్ర ప్రభుత్వం చెప్పింది. ఆ విషయాన్ని నిన్న రాజ్యసభ వేదికగా మంగళవారం రోజు చెప్పారు. బుధవారం రోజు ఏంటి? విశాఖ రైల్వే జోన్ని మేము ఏర్పాటు చేయడానికి సహకరించట్లేదు జగన్మోహన్ రెడ్డి, ప్రభుత్వం ల్యాండ్ అక్విజిషన్ చేయట్లేదు, ల్యాండ్ ఇవ్వట్లేదు, భూములు అవసరమైనటువంటి భూములు ఇవ్వాలి కదా కన్స్ట్రక్షన్ చేయాలంటే. రైల్వే జోన్ ఏర్పాటు చాలా బిల్డింగ్స్ కావాలి, ఆ బిల్డింగ్స్ నిర్మాణం కోసం ఫండ్స్ ఇచ్చేసింది కేంద్ర ప్రభుత్వం, కానీ భూములు ఇవ్వాల జగన్మోహన్ రెడ్డి. అదే భూములు ఇచ్చినట్టు సకాలంలో ఈ పాటికి బిల్డింగ్స్ కంప్లీట్ అయ్యిండే కదా, రైల్వే జోన్ అయిపోయిండేది కదా. కానీ జగన్మోహన్ రెడ్డి నిర్లక్ష్యం చేస్తున్నారు అని చెప్పి జగన్మోహన్ రెడ్డి ప్రభుత్వం, అది ఆంధ్రప్రదేశ్ ప్రభుత్వం మీద రాజ్యసభ వేదికగా విమర్శలు చేసినటువంటి పరిస్థితి. అంటే నిర్లక్ష్యం వహిస్తున్నారని. ఇప్పుడు ల్యాండ్ అక్విజిషన్ అనేది, భూ సమీకరణ అనేది చాలా పెద్ద టాస్క్. అది విజయవంతంగా చేయగలిగితేనే మౌలిక వనరులు అనేవి ఏర్పడతాయి, లేదంటే మౌలిక వనరులు ఎక్కడ ఏర్పడవు. మౌలిక వనరులు, వసతులు కల్పించాలి, వనరులు కల్పించాలి అని అంటే స్థానికంగా ఉండేటువంటి ప్రభుత్వ సహకారం అందించాలి. అవసరమైతే మ్యాచింగ్ గ్రాంట్ కూడా ఇమీడియట్గా ఇవ్వాలి. మ్యాచింగ్ గ్రాంట్ ఇవ్వనందువల్ల ఇవాళ ఆంధ్రప్రదేశ్లో కొన్ని కీలకమైనటువంటి సంస్థలు ఆగిపోయినాయి, ప్రోగ్రెస్ లేకుండా. మ్యాచింగ్ గ్రాంట్ ఇవ్వలేని పరిస్థితుల్లో ఆంధ్రప్రదేశ్ ప్రభుత్వం కీలకమైనటువంటి అభివృద్ధి ఆగిపోయింది. దాంట్లో ఇప్పుడు విశాఖ రైల్వే జోన్ కూడా ఒకటి. విశాఖ రైల్వే జోన్ గురించి ఎంత పోరాడారంటే విభజన సమయంలోనే అప్పుడున్నటువంటి ఎంపీ, రాజ్యసభ ఎంపీ వెంకయ్య నాయుడు ప్రత్యేక హోదా గురించి, రైల్వే జోన్ గురించి, ఎనుగుబండి ప్రాంతాలకు ప్రత్యేక ప్యాకేజీ గురించి ఆయన పోరాడినటువంటి పోరాటం అందరికీ, తెలుగు ప్రజలందరికీ తెలుసు. దేశవ్యాప్తంగా ఉన్న తెలుగు వాళ్ళందరూ చూశారు. ప్రత్యేక హోదా 5 సంవత్సరాలు కాదు 10 సంవత్సరాలు కావాలంటే 10 సంవత్సరాలు శాంక్షన్ చేశారు. అసలు ప్రత్యేక హోదానే లేకుండా చేశారు, ముగిసిపోయినటువంటి అధ్యాయం అని చెప్పేశారు. దాని మీద పోరాడి నేను మెడలు ఉంచి కేంద్ర ప్రభుత్వాన్ని నేను అధికారంలో రాగానే ప్రత్యేక హోదా తీసుకొస్తానని చెప్పి జగన్మోహన్ రెడ్డి ప్రచారం చేసి 22 మంది ఎంపీలను గెలిపించుకున్నాడు. 151 మంది ఎమ్మెల్యేలతో అధికారంలోకి వచ్చాడు. 5 సంవత్సరాలు అవుతుంది, 4.5 సంవత్సరాలు దాటిపోయింది, ఇంకొక 5 నెలలే. మరి ఇట్లా ఏం చేసినట్టు జగన్మోహన్ రెడ్డి? ప్రత్యేక హోదాని ఏం చేశారు? విశాఖ రైల్వే జోన్ ఏం చేశారు? ఎనుగుబండి ప్రాంతాలకి నిధులు ఏం చేశారు? ప్రత్యేక హోదా గురించి అసలు మాట్లాడలా. సో కాబట్టి ఇవన్నీ కూడా జగన్మోహన్ రెడ్డి యొక్క నిర్లక్ష్యం, చేతగానితనం, ఆయన యొక్క స్వప్రయోజనాలు కోసం రాష్ట్ర ప్రయోజనాలను తాకట్టు పెడుతున్నారు అనేది రాజ్యసభ వేదిక పరోక్షంగా కేంద్ర ప్రభుత్వమే చెప్తోంది, ఆన్ రికార్డ్ చెప్తోంది. ఇది మనం చెప్పడం కాదు, ఆన్ రికార్డ్ రాజ్యసభ వేదికగా వాళ్ళే చెప్తున్నారు, కేంద్ర ప్రభుత్వమే. సో కాబట్టి ఇప్పటికైనా జగన్మోహన్ రెడ్డి ఆ ల్యాండ్ అక్విజిషన్ పెద్ద ఇష్యూ కాదు వాస్తవంగా. అంటే అది ఫండింగ్ కావాలి. ఇప్పుడు ల్యాండ్ అక్విజిషన్ చేయాలంటే, ల్యాండ్ ప్రైవేట్ చేయాలంటే ఖచ్చితంగా డబ్బులు కావాలి, నిధులు కావాలి. నిధులు ఎక్కడుండి లేవు. సో ఇలాంటి పరిస్థితుల్లో ఆంధ్రప్రదేశ్ ఉందని చెప్పి కేంద్ర ప్రభుత్వమే చెప్తుంది. ఇదొక ముట్టికాయ జగన్మోహన్ రెడ్డికి అనుకోవచ్చు, మరొక ముట్టికాయ రాజ్యసభ వేదిక. రోజుకొక వార్నింగ్, రోజుకొక హెచ్చరిక, రోజుకొక ముట్టికాయ వేస్తున్నాం కేంద్ర ప్రభుత్వం జగన్మోహన్ రెడ్డి. అసలు ఇది నాకు తెలిసి వాళ్ళకి తెలుసు లేదు, అసలు వాళ్ళ దృష్టికి వెళ్ళిందో కూడా నాకు తెలియదు. ఎందుకంటే ఆల్రెడీ రాజ్యసభలో వైసీపీ వాళ్ళు ఉంటారు కానీ అట్లా వాళ్ళు స్పందించాలి కదా. స్పందించి జగన్మోహన్ రెడ్డికి చెప్పగలిగి ఉండాలి కదా. వాళ్ళు జగన్మోహన్ రెడ్డి చెప్పగలిగి ఉండాలి, జగన్మోహన్ రెడ్డి చెప్పి కన్విన్స్ చేయగలిగి ఉండాలి, లేదంటే జగన్మోహన్ రెడ్డితో కలిసి మాట్లాడేటువంటి స్వాతంత్రం ఉండాలి కదా వాళ్ళకి. ఇంకేముంది, మన పీరియడ్ అయిపోయింది, మళ్ళీ మనం ఎంపీలు కాబోతున్నామా అనే యాంగిల్లో వాళ్ళు ఉన్నారు. దాదాపు 22 మందిలో 19 మంది మాకు అసలు ఎంపీలే వద్దు, పోటీ చేయమని చెప్పి వాళ్ళే చెబుతున్నారు 19 మంది. అలాంటప్పుడు ఇవన్నీ ఎందుకు పట్టించుకుంటారు వాళ్ళు? ఆల్రెడీ దగ్గరకు తుది దశకు వచ్చింది, తుది దశకు ఇంకా 5 నెలల్లో ఏముంది అనుకొని వాళ్ళు కూడా లైట్గా తీసుకుని ఉంటారు. సో రైల్వే జోన్ కూడా రాదు, పోలవరం రాదు. పోలవరం విషయంలో కూడా మొట్టిగా లేసారు. మొన్న పోలవరం విషయంలో కూడా నిర్లక్ష్యం చేస్తున్నారని చెప్పి మొట్టిగా లేసి నీటిపారుదల శాఖ సంబంధించిన సెక్రటరీ
కేంద్ర నీటిపారుదల సెక్రటరీ అసలు బండబూతులు తిట్టడమే మిగిలిందంట, అంత ఆగ్రహంగా మాట్లాడారంట పోలవరం విషయంలో. సో కాబట్టి ఎంత కేంద్ర ప్రభుత్వం చేసినా అరిసినా చట్ట ప్రకారం చేయాల్సిందే, కానీ ఆ చట్టానికి విరుద్ధంగా అయితే చేయలేరు కదా, హెచ్చరిస్తూ ఉంటారు ఇలా.